তা কই থাকি আনছো শিন্নি? মসজিদ। মসজিদ থাকি নি? নামাজ পড়ছো নি? জি। কিতা রে মনির? ও, কিতা খবর বল? শেষ নি শিন্নি নি বাটিয়া? আচ্ছা, আচ্ছা। মসজিদের নামাজ শেষে মুসল্লিরা, হ্যাঁ? মসজিদের নামাজ শেষে মুসল্লি অকল বারইয়া বাড়িত যাইরা পবিত্র শুক্রবার দিন জুম্মার নামাজ শেষে। আমরা আপনারা দেখাইরাম মুসল্লি অকল। আপনারা তো মসজিদ থাকি আইরা, এখন টেকা খুচরা নি, ইতা তো ঠিক নায়। না, কিন্তু আমরা আইরা মানে কিতা খবর সবর, বেমারর খবর। বালা, বেমার তো আল্লাহর রহমতে এখন কমছে, স্বাভাবিক আছে। আমরা বাংলাদেশো আর বেমার নাই। যাই হোক, সাপ্তাহিক জুম্মাবারে নামাজ পড়লে আসলে মনটা কিলা লাগে একটু? খুব ভালা লাগে বা। ভালা লাগে। ও কিতা বাত। সাপ্তাহিক কিতা পাঁচ ওয়াক্ত নামাজ পড়লে আরো ফ্রেশ লাগে। না, প্রতি সপ্তাহে তো একটা জুম্মাবার আয়, এটা তো আমরা সাপ্তাহিক ঈদর দিন। আপনার তো মুখো লাগি গেছে খাইতে খাইতে। ওটা ফুসুকা। আমরা আসলে শুক্রবার দিন আসলে আমরা মিলন মেলায় পরিণত হই প্রত্যেকটা পাড়ায়, মহল্লায়, মসজিদে। আসলে এটা আমরার লাগি বড় একটা পাওয়া। ঈদর মতো আমরা নতুন কাপড়, নতুন জামা পরিয়া মসজিদো আই এবং শিন্নি বিতরণটা ওই যে গ্রামর শিন্নি আসলে তবরুক হিসাবে অনেকে খাইন। তাও তো আসলে পাইলিছেন আমার এক, এখান আর এখন কইতাম না, বাদে কইমু, বাদে কইমু এখান। আমরা জুগুরগাঁও পুরান মসজিদর অন্তর দেখাইলাম আপনারা, দেখউক্কা। আসলে খা রে পুত, খা, খা রে পুত। খাইলাও। ওই, ওবা চাইয়া খাও। না, টুকরি থাকো, টুকরি কিতা রে পুত, তোমার তো টুকরি নাই। তুমি দেখি উবা ভালা নাই গো। হয়। আসলে শিন্নি আমরা প্রতি মসজিদে আইলে খুবই ভালা লাগে, আসলে ওষুধ মনে করি। হয়। আমরা মসজিদটা একটু দেখাই আই, পুরান মসজিদটা। পুরান মসজিদ দেখো। হয়, নয়া কাম হইছে। আইতাম না কিতা? আইও। তুমি এটা তোমার থাকো, কি দিতা কিতা তুমি? যাই হোক, প্রিয় ভিউয়ার্স সকল লগে থাকুক্কা। আমরা আজকে আপনারা ছোট গ্রামর একটা ভিডিও দিলাম। গ্রামর ভিডিওটা আসলে কিলা লাগে আপনারা দেখিয়া বুঝতা পাররা। এবং শুক্রবার দিন যে জুমার নামাজ শেষে যে ময় মুরব্বী অকল নামাজ পড়িয়া মসজিদ থাকি বাড়িত যাইন, শিন্নি খাইন। আফতাব আলী ভাই, ভালা নি? কিতা কররা? শরীর ভালা আছে নি? হ্যাঁ, গ্রামর পরিবেশ খুবই মনোমুগ্ধকর। সালাম আলাইকুম। জি না, ভালা আছইন নি? আপনারা দেখউক্কা পরিবেশ, কিতা বা শিন্নি নাই নি? শেষ অই গেছে নি? আসলে জুম্মার, শুক্রবারের যে দৃশ্যটা, আমরা অনেক প্রবাসী ভাই বন্ধু অকলে অনেক মিস করইন বাংলাদেশর এই দৃশ্যটা। আমরা বৃহস্পতিবার রাইত থাকি ছুটি থাকে আমরা, শুক্রবারে সকাল থাকিউ জুম্মার নামাজ পড়ার লাগি প্রস্তুতি থাকি আমরা। জুম্মার নামাজ পড়ি, এরপরে বারানির চিন্তা ভাবনা করি, ফ্রি টাইমে কিছু ঘুরানির লাগি। যাই হোক, আমরা আজকের জুগিরগাঁওর যে মসজিদর মুসল্লি অকল বারইয়া যাইরা, মসজিদটা একটু আপনারা দেখাই, আশা করি আপনারা ভালা লাগবো। যদিও আমরা আরক মসজিদো নামাজ পড়ি আইছি, এর লাগি আইতে আইতে লেট অইছে। এখানো নামাজ পড়ি অনেকে মাছও কিনরাও দেউকা। দেখরা নি? ও লগে মসজিদ। মোটামুটি মসজিদর কাম শেষ নি আপনারার? শেষ না, কাম রইছে। কাম তো চালু আছে, কাম তো চলে। কাম চলের এখন? কাম চলে, এখনো চলে কাম। মুসল্লি অকল কেমন অইন মসজিদো? মুসল্লি অকল বিরাট মুসল্লি, বড় আছলা আজকে মুসল্লি অকল। বড় আছলা নি? বড় আছলা। তো যাই হোক, মসজিদো অনেক কাম রইছে, আপনারা দেখরা। মসজিদ খুবই সুন্দর এবং সুরমা নদীর পারো মসজিদটা। অনেক বড় মসজিদ অইছে এবং এটা অইলো গি জুগিরগাঁও পুরাতন মসজিদ। ভিতরর কাজ মোটামুটি দেখিয়ার টাইল লাগানি আছে, ভিতরর কাজ অই গেছে, মনে করো বাইরর কাজটা রইছে এবো। বাইরর কাজটা মনে করো অই যিবো আশা করি। হ্যাঁ। আও, আও, ও মতল্লি। চাচা মতল্লি নি? মতল্লি। হয়। মসজিদর কাম কেমন আগুয়াইছে চাচা? ভিতরর কাজ আল্লাহর করলে মোটামুটি শেষ। হ্যাঁ। আর নিচর টাইলসর কাজ রইছে। বাইর রইছে। সিঁড়ি রইছে, আর বাইর রইছে। হ্যাঁ। আর তো সামনে বাথরুম বা অজুখানার জায়গা ওগা রইছে। যাই হোক, মোটামুটি আল্লাহর রহমতে মসজিদ অনেক বড় আছে, খুবই সুন্দর আছে। আমরার এলাকারও অনেকেই কইছইন যে জুগিরগাঁও নতুন মসজিদটা, পুরাতন মসজিদ নতুনভাবে কাম অইছে, এটা দেখানির লাগি। আমরা একদম শর্টে দেখাইলাম, যদিও আমরা জুম্মার নামাজ অন্য জায়গাত পড়ি আইতে আইতে একটু লেট অই গেছে, সবরে দেখাইতাম পারছি না। তা এরপরেও যদি আল্লাহর ঘর মসজিদো কেউ সাহায্য করতা চাইন, তাইলে জুগিরগাঁও নতুন কাজর যে মসজিদ, এই মসজিদ আপনারা করতা পারবা, কারণ আল্লাহর ঘরো সবর অধিকার আছে না কিতা বা? সাহায্য সহযোগিতা করতে চাইলে সবর অধিকার। সুন্দর, খুবই বড় কাজ অইছে। না, ভিতরে একটু আমার এই যে জায়গা আছে, গেট তালা মারাও না। খোলা আছে। ভিতর প্রচুর বড়, আপনারা দেখউক্কা, অনেক বড় ভিতর। আমরা আপনারা দেখাইলাম। এবং ভিতরর কাজ তো মোটামুটি অই গেছে, খালি নিচর টাইলস রই গেছে। মাশাআল্লাহ, খুবই চমৎকার, খুবই সুন্দর মসজিদ। আপনারা দেখরা নি কত সুন্দর মসজিদ অইছে। আপনারা দেখউক্কা, ভিতরটা খুবই সুন্দর এবং জাঁকজমকপূর্ণ মসজিদ। এবং নিচর টাইলস অই গেলে আমরা আশা করলাম, আপনারা প্রবাস থাকি আপনারা এই মসজিদটা দেখিয়া অনেকটা খেয়াল রাখবা, আপনারা যদি চাইন সাহায্য সহযোগিতা করতা পারবা। দেখরা নি? খুবই সুন্দর মসজিদর ভিতর তো খুব সুন্দর অইছে। ভিতর খুব সুন্দর। মোটামুটি ভিতরে টাইলস যেগুলা, ওয়া দেয়ালর টাইলসগুলা মোটামুটি শেষ অই গেছে এবং নিচর ফ্লোরর টাইলসটা রইছে বাকি। এবং ভিতরর যে লাইটিং বা ফ্যানগুলো আছে খুবই চমৎকার এবং অনেক বড়। এখানো এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত কাতার বা আট কাতার মানুষ ধরবো। প্রতি লাইনো সম্ভবত 50 থাকি 60 জন প্রতি লাইনো বইতা পারবা। তাইলে প্রায় 300, 350, 400 মানুষ ভাড়া লাগাইয়া প্রায় 500 মানুষে নামাজ পড়তা পারবা। আর অউ অইলো সুরমা নদীর পারো মসজিদটা, আপনারা দেখরা সুরমা নদীর পারো। যাই হোক, খুবই সুন্দর পরিবেশর মাঝে মসজিদটা। আমরা আশা করলাম আপনারার যে কিছু সাহায্য সহযোগিতা লাগলে আপনারা যদি করইন তে আমরা খুশি অইমু। এই ঘরর তো, এইটা অইলো গি জুগিরগাঁও পুরাতন মসজিদ, প্রতি রমজান মাসো দারুল কেরাত, পুরানা প্রতিষ্ঠান এটা। অয়, অনেক পুরানা প্রতিষ্ঠান। আমরা যে মসজিদর সামনে থাকি দেখি একটু দেখাইল যায়নি। অউ দেখউক্কা মসজিদর সামনের কাজটা বাকি রইছে, মসজিদর যে এখনো আপনার আস্তর বাকি রইছে এবং ভিতরর কিছু কাজ বাকি রইছে। আশা করি বাউন্ডারি রইছে মসজিদর এবং অজুখানার পানির অজুর ব্যবস্থা দরকার এবং দারুল কেরাতর লাগি যে ঘরগুলা, ই ঘরগুলাও কিন্তু দরকার। দারুল কেরাত প্রতি ফুলতলি সাবর দারুল কেরাত যেটা আছে, এটা বহুত পুরানা প্রতিষ্ঠান, প্রায় 16, 17, 18 বছর, 20, 25 বছর যাবত এই প্রতিষ্ঠানটা, মানে পুরানা প্রতিষ্ঠান। চাচার মোবাইল নম্বর আছে নি? নম্বরটা একটু কইতা পারবা নি? আমার মুখস্থ না, চাচা। ও, মুখস্থ নাই নি? আমার মোবাইল যাই হোক, আমরা আপনারা দেখাইছি, আমরা পরবর্তী একটা ভিডিও আরো সুন্দর করি দিমু নে আপনারারে। দারুল কেরাত তো মনে হয় 31 বছর অইযিবো না নি? আরো বেশি অইবো নি? 30 বছর যাবত, প্রায় 30 বছরর উপরে দারুল কেরাতর শাখা অইলো গি জুগিরগাঁও, অনেক পুরানা শাখা, বহুত পুরানা। যে সময় ফুলতলি সময় শুরু অয়, ফুলতলি সাবর প্রতিষ্ঠান, অউ সময় থাকি সম্ভবত। মানে ছাত্র জমানা নুরা কদর তো ছাত্র অয়, অয়। আমরা আশা করমু আপনারা একটু খেয়াল রাখবা, আসলে ঘরর অনেক সংস্কার দরকার আছে। যাই হোক, আমরা আজকে মূলত আজকে শুক্রবার দিন আমরা ভিডিওটা দেখানির উদ্দেশ্য অইলো গি মূলত, এবং আল্লাহর ঘর মসজিদো যদি আপনারা কেউ ইচ্ছা করইন, জুগিরগাঁও আইয়া যদি আপনারা যোগাযোগ করইন, জুগিরগাঁও পুরাতন মসজিদর নতুন কামর, অউ মসজিদো আপনারা যোগাযোগ করি দিতা পারবা। ধন্যবাদ, ভালা থাকউক্কা, সুস্থ থাকউক্কা এবং নিরাপদে থাকউক্কা। ওকে, ধন্যবাদ।